హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేనేం కొన్నాను నాకేమొచ్చిందనే సిరీస్లో ఈరోజు నేను మీషోలో నుంచి ఒక బ్యూటిఫుల్ డ్రెస్ ఆర్డర్ చేశాను. అది ఎలా ఉందో రండి చూపించేస్తాను. లుక్ ఎట్ దిస్ వైట్ కలర్ డ్రెస్. నాకైతే ఈ డ్రెస్సు ఇప్పుడున్న డ్రెస్సెస్ అన్నిటికన్నా ఇదే మంచి ఫేవరెట్ డ్రెస్ అయిపోయింది. చాలా అంటే చాలా బాగుంది డ్రెస్ అయితే మాత్రం. మంచిగా యోక్ పార్ట్ అంతా మంచి ఎంబ్రాయిడరీ వర్క్ ఇచ్చాడు. అండ్ దుప్పటాకు వస్తే నెట్ ఫ్యాబ్రిక్ వచ్చింది. అండ్ దట్టు బాటమ్కి లైనింగ్ వచ్చింది. బాటంలో కూడా లాస్ట్లో కొంచెం నెట్ ఫ్యాబ్రిక్ ఇచ్చి దాని మీద కూడా వర్క్ ఇచ్చాడు. చాలా అంటే చాలా బాగుంది. అస్సలు ట్రాన్స్పరెంట్గా అయితే లేదు. నేను ఈ డ్రెస్తో తీసుకున్న కొన్ని బ్యూటిఫుల్ పిక్స్ కూడా నేను యాడ్ చేస్తాను. కోడ్ అండ్ ప్రైస్ వచ్చి నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. అంతే ఫ్రెండ్స్, బాయ్ బాయ్.